హెల్లో పుత్తూర్! మన ఫుడ్ లవర్స్ కోసం స్విగ్గీ ఒక సూపర్ ధమాకా ఆఫర్‌నైతే లాంచ్ చేశారు. మన పుత్తూరులోని ప్యూర్ ఫుడ్ పారడైస్ రెస్టారెంట్ వాళ్ళు జస్ట్ ₹99కే ఫ్రై పీస్ చికెన్ బిర్యానీ అయితే ఇస్తున్నారు. ఈ ఆఫర్ అయితే ఓన్లీ స్విగ్గీ యాప్‌లో మాత్రమే అవైలబుల్ ఉంటుంది. అది కూడా జస్ట్ 1 వీక్ వరకు మాత్రమే. సో, ఇప్పుడు ఈ ఆఫర్‌ని మిస్ కాకుండా ఆర్డర్‌నైతే ప్లేస్ చేసేయండి. ఫుడ్ టేస్ట్ విషయానికొచ్చేసరికి టేస్ట్ అయితే చాలా బావుంది. అలాగే క్వాంటిటీ కూడా ఒకరికి సరిపోయేలాగా అయితే ఇస్తున్నారు. సో, ఇంకా లేట్ ఎందుకు ఇప్పుడే స్విగ్గీ యాప్ ఓపెన్ చేసి ఆర్డర్ అయితే ప్లేస్ చేసేయండి. సో, ఈ రీల్ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీస్‌లో ఫుడ్ లవర్స్‌కి అయితే షేర్ చేసేయండి. మళ్ళీ చెప్తున్నా ఈ ఆఫర్ అయితే ఓన్లీ స్విగ్గీ యాప్‌లో మాత్రమే. ఈ ఆఫర్‌ని క్లెయిమ్ చేసుకోవడానికి మీరు రెస్టారెంట్ దాకా వెళ్ళనక్కర్లేదు. ఇంట్లోనే కూర్చొని స్విగ్గీ యాప్ ద్వారా అయితే ఆర్డర్ చేసేయొచ్చు.